ރާއްޖޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ވަޒީފާގެ ފުރުސަތު ހޯދަވާ ދެއްވުމަށް ރައީސް ޔާމީން ފައްޓަވާފައިވާ މަސައްކަތްޕުޅުގެ ކާމިޔާބީ ފާހަގަކުރައްވާ ޖެންޑާ މިނިސްޓަރ ޒެނީޝާ ޝަހީދު ޒަކީ ވާހަކަފުޅު ދެއްކެވީ، ޖޫން މަހުގެ 23 ވަނަ ދުވަހު ބޭއްވި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ހައްގުތައް ކަށަވަރުކުރުމާ ބެހޭ ޚާއްޞަ ފޯރަމްގަ ވާހަކަފުޅު ދައްކަވަމުން. ރާއްޖޭގެ ތާރީޚުގައިވެސް މިހާތަނަށް ދުވަހަކުވެސް ގައުމުގެ އެންމެ މަތީ ވެރިޔަކު ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ދެއްވާފާ ނުވާ ސަމާލުކަން ރައީސް ޔާމީންގެ ޒައާމަތުގަ ވަނީ ދެއްވާފަ. އުމުރުން 25އަކަށް 30އަކަށް އަހަރު ވަންދެން ގެއިން ނުކުންނާނެ ފުރުސަތު ނުލިބި، އެކަނިވެރިފާ ތިބި އެތައް ކުއްޖަކަށް ވަޒީފާގެ ފުރުސަތު ދެއްވުން މީގެ ތެރެއިން ޚާއްޞަކޮށް ފާހަގަކޮށްލެވޭ. އަތޮޅުތަކުގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ އޮފީސްތައް ހިންގަމުން އަންނަ ސަރުކާރުގެ އެއް ކުންފުނި ފެނަކައިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ވަޒީފާ ދިނުމަށް ރައީސް ޔާމީންގެ ޚާއްޞަ އިލްތިމާސަކާ ގުޅިގެން ފެށި މަޝްރޫއު މިގޮތުން ފާހަގަކޮށްލެވޭ. އޭގެ ފަހުން ސަރުކާރުގެ 18 ކުންފުންޏެއް ގުޅިގެން ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ވަޒީފާ ދިނުމުގެ ބޮޑު މަޝްރޫއެއްވެސް ވަނީ ހިންގާފަ. ރައީސް ޔާމީންގެ ޚާއްޞަ އިސްނެންގެވުމަށް މި ފެށުނު އިހުސާންތެރި އަދި އިންސާނިއްޔަތުކަން އިންތިހާއަށް ބޮޑު ގައުމީ މަސައްކަތުގެ ސަބަބުން އެތައް ސަތޭކަ ނުކުޅެދޭ ކުއްޖަކު މިއަދު ދަނީ ވަޒީފާގެ މާހައުލުގަ ޒިންމާދާރުކަމާއެކު މަސައްކަތް ކުރަމުން. އަމިއްލަ މަސައްކަތުން އާމްދަނީ ހޯދާ އެކުދިންނަކީވެސް އުއްމީދާއެކު ކާމިޔާބު ދިރިއުޅުމަށް މަގު ހުޅުވިފައިވާ ކުދިންތަކެއްގެ އިހުސާސް ކުރަމުން. އަދި މީގެ ކުރީގެ އެތައް ސަރުކާރެއްގަ ބާކީވެފާ ތިބި މި ހުރިހާ ކުދިންގެ މޫނުމަތިން ފެންނަނީ އެކުދިންގެ މައްޗަށް އޯގާތެރި ހިތްޕުޅު ހެޔޮ އެކުދިންނާ މެދު އިންތިހާ ދަރަޖައަށް ކުލުނުހުރި ރައީސެއްގެ ގިޔާދަތު މިއަދު ފެންނަމުންދާ ކަމުގެ އުފާވެރިކަން. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ވަޒީފާ ދެއްވުމުގެ އިތުރުން، ރައީސް ޔާމީންއާ މަހާ ރެހެންދި މެޑަމް ފާތިމަތު އިބްރާހިމް އަތޮޅުތަކަށް ކުރައްވާ ކޮންމެ ދަތުރުފުޅެއްގަވެސް ރަށްރަށުގަ ތިބި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންނާ ބައްދަލު ކުރައްވާ. އެކުދިންގެ އާއިލާތަކުގެ އަޑު އައްސަވާ. ދައުލަތުގެ އެހީތެރިކަން ހަމަޖެއްސެވޭނެ އޮތް އެންމެ މައްޗަކަށް އެކުދިންނަށް ހަމަޖައްސަވާ ދެއްވާ. އިޖުތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމާ ހުސްނުވާ އާސަންދައިގެ ދަށުން ރައީސް ޔާމީންގެ ސަރުކާރުން ވަނީ އެތައް އިނާޔަތްތަކާ އެހީތަކެއް މިފަދަ ކުދިންނަށް ތަނަވަސްކޮށްދީފަ. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ އާއިލާތަކަށް ޚާއްޞަކޮށް، ސަރުކާރުން ހެޔޮ އަގުގަ ފްލެޓް ދެއްވުމުގެ ސްކީމެއް ވަނީ ފައްޓަވާފަ. އެފަދަ ކުދިންނަށް ކިޔަވާ ދެއްވުމަށް ޚާއްޞަ ޓީޗަރުން ވަނީ ތަމްރީނު ކުރައްވާ، ޚާއްޞަ ކްލާސްތައް ސަރުކާރުގެ ޚަރަދުގަ ވަނީ ހިންގަވަން ފައްޓަވާފަ. އަތޮޅުތަކުގަ އަދި މާލޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ކިޔަވައިދޭ ކްލާސްތައް ސްކޫލްތަކުގަ ގާއިމްކުރުން މިދިޔަ ހަތަރު އަހަރު ތެރޭގަ ދަނީ އިތުރު ކުރަމުން. އެކަމަށް ޚާއްޞަ ޓީޗަރުން އުފެއްދުމުގެ އިތުރުން، މިއިން ކޮންމެ ޓީޗަރަކު ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ކިޔަވައިދިނުމަށް ނުކުންނަ ކޮންމެ ދުވަހަކަށް މުސާރައިގެ އިތުރުން 100 ރުފިޔާގެ ދުވަހު އެލަވެންސެއް ރައީސް ޔާމީންގެ ސަރުކާރުން އަންނަނީ ދެއްވަމުން. ތެލަސީމިއާ ކުދިންނަށް ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމުގެ ފުރުސަތު ރައީސް ޔާމީންގެ ސަރުކާރުން ދެއްވުން ވެގެންދިޔައީ މިފަދަ އެތައް ކުއްޖެއްގެ އާއިލާއަށް ލިބުނު ތަސައްލީއަކަށް. ސަރުކާރުގެ އިތުރުން އަމިއްލަ ޖަމާއަތްތަކުން ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ހިންގާ އިންސާނީ އެހީތެރިކަމުގެ ޕްރޮގްރާމްތަކަށްވެސް ރައީސް ޔާމީން ގެންދަވަނީ ޚާއްޞަ އެހީތެރިކަމެއް ދެއްވަމުން. Very generously, government allocated land for us. I would also like to thank His Excellency the President, Yameen Abdul Qayyum, my good friend, and also for his readiness to help support even at the last minute. When we finished building the building, I went to him with the pictures. And I told him, "We don't have enough land for children to play." So the very next day, he assigned more land for us. So once again, thank you, Mr. President. ރާއްޖޭގަ މަގުތަކާ އިމާރާތްތައް ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ޚާއްޞަ ފަސޭހަތަކަކާއެކު ބިނާ ކުރެވެމުން ދިއުމަކީ މީގެ ކުރީ ސަރުކާރުތަކުގަ ފެނުނު މަންޒަރެއް ނޫން. މިއަދު ސަރުކާރުގެ އިމާރާތްތަކާ، ސްކޫލްތަކާ، ހަސްފަތާލުތަކަށްވެސް އެފަދަ ކުދިންނަށްވެސް ވަދެ ނުކުމެ ބޭނުން ކުރެވޭނެ ފަސޭހަތަކަކާއެކު ބަދަލުތައް ގެނައުމުން ދާކަމީ، މި މުޖުތަމަޢުން އެކަކުވެސް ބާކީ ނުކޮށް އަޅާލުންތެރިކަން ރައީސް ޔާމީން ދެއްވާނެ ކަމުގެ އުޖާލާ ހެއްކެއް. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް މި ފަހި އުފާވެރި އަދި އުއްމީދީ އެތައް ފުރުސަތުތަކަކާއެކު އެކުދިން ސިފަކުރަނީ ރައީސް ޔާމީންގެ ދެކަނބަލުންނަކީ އެކުދިންގެ މަންމަޔާ ބައްޕަގެ ގޮތުގަ.